이중턱 개선과 코골이 사라지고 V라인이 된다고 해서 구매했는데 낭패입니다. 완전 수동입니다. 오투스는 9일째 사용 중이며 점수가 올라가고 있어서 만족스럽지만 한 달 후에 그 결과를 오픈하겠습니다. 그리고 오늘부터 사용 중인 혀 운동 기계를 통해 달라지는 턱선을 기대하며 오투스를 착용하고 동시에 훈련을 하면 시간이 맞을 것 같습니다. 한 달 후에 이중턱 개선과 코골이 등이 개선이 되는지 확인해 후기 올리겠습니다.